무서록 이태준 지음. 벽. 네 집에 가든지 좋은 벽면을 가진 방처럼 탐나는 것은 없다. 넓고 멀찍하고 광선이 간접으로 어리는 물속처럼 고요한 벽면. 그런 벽면에 낡은 그림 한 폭 걸어놓고 혼자 바라보고 앉아있는 맛. 덜어는 좋은 친구와 함께 바라보며 화제 없는 이야기로 날 어둡는 줄 모르는 맛. 그리고 가끔 다른 그림으로 갈아 걸어보는 맛. 좋은 벽은 얼마나 생활이, 인생이 의지할 수 있는 것일까. 어제 K군이 입원을 하여 S병원에 가보았다. 새로 지은 병실, 2등실, 새 침대가 서로 좁지 않게 주르르 놓여있고 앞에는 넓다란 벽면이 멀찌감히 떠 있었다. 간적 광선인데다 크림빛을 칠해 한없이 부드럽고 은은한 벽이었다. 우리는 모두 좋은 벽이라 하였다. 그리고 아까운 벽이라 하였다. 그렇게 훌륭한 벽면에는 팔이 하나 머물러 있지 않았다. 다른 벽면도 그랬다. 한 군데는 문 하나, 한 군데는 유리창이 하나 있을 뿐. 넓은 벽면들은 모두 여백인 채 사막처럼 비어 있었다. 병상에 누운 환자들은 그 사막 위에 피곤한 시선을 달리고 하다가는 머무를 곳이 없어 그만 눈을 감아버리곤 하였다. 나는 간방의 벽면이 저러려니 생각되었다. 그리고 더구나 화가인 K군을 위해서 그 사막의 벽면에다 만년필에 잉크라도 한 줄기 뿌려놓고 싶었다. 벽이 그립다. 멀찍하고 은은한 벽면에 장정 낡은 액 그림이나 한 폭 걸어놓고 그 아래 고요히 앉아보고 싶다. 배광이 없는 생활일수록 벽이 그리운가 보다. 물. 나는 물을 보고 있다. 물은 아름답게 흘러간다. 흙 속으로 스며나와 흙 위에 흐르는 물. 그러나 흙물이 아니오 정한 유리그릇에 담긴 듯 진공 같은 물. 그런 물이 풀잎을 스치며 조각돌의 잔물결을 일으키며 푸른 하늘 아래에 즐겁게 노래하며 흘러가고 있다. 물은 아름답다. 흐르는 모양, 흐르는 소리도 아름답거니와 생각하면 이의 맑은 덕, 남의 더러움을 씻어줄지언정 남을 더럽힐 줄 모르는 어진 덕이 거기 있는 것이다. 이를 대할 때 얼마나 마음을 맑힐 수 있고 이를 사귀일 때 얼마나 몸을 깨끗이 할 수 있는 것인가. 물은 보면 즐겁기도 하다. 거기엔 언제든지 커다란 즐거움이 있다. 여우를 만나 노래할 수 있는 것만이 즐거운 것은 아니다. 산과 산으로 가로막되 덤비는 일 없이 고요한 그대로 고이고 고이어 나중날 넘쳐 흘러가는 그 유무원의 낙관. 얼마나 큰 즐거움인가. 독에 퍼넣으면 독 속에서 땅속 좁은 철관에 몰아넣으면 몰아넣는 그대로 능인자안한다. 물은 성스럽다. 무심히 흐르되 물고기와 거북이 물의 품에 살고 논파 과수원이 이 무심한 물로 인해 윤택하다. 물의 덕을 힘입지 않는 생물이 무엇인가? 아름다운 물, 기쁜 물, 고마운 물, 지자, 노자는 일찍 최상에서는 흐르는 물과 같다라고 하였다. 밤. 동경에서 조선으로 올 때면 늘 밤을 새삼스럽게 느끼곤 하였다. 저기도 주야가 있지만 전등 없는 정거장을 지나보지 못하다가 부산을 떠나서부터는 가끔 부시정차하듯 깜깜한 곳에 차가 서기 때문이다. 무슨 고장인가 하고 내다보면
엇박지처럼 오락가락하는 여관들이 있고 한참 둘러보면 어느 끝에고 깜빡깜빡하는 난폭불도 보인다. 밤, 어둠의 밤 그대로구나 하고 밤의 사진이 아니라 밤의 실물을 느끼곤 하였다. 그리고 정말 고향에 돌아오는 것 같은 아늑함을 그 잠잠한 어두운 마을 속에서 봄이 벌게 받는 듯 하였다. 아이 정거장도 쓸쓸하긴 하이 하고 서글퍼하는 손님도 있지만 불 밝은 도시에서 지냈고 불투성이 정거장만 지나오면서 시달릴 대로 시달린 내 신경에는 그렇게 깜깜한 정거장에 머물러주는 것이 도리어 고마웠다. 훌륭한 산수 앞에 서주는 것만 못하지 않았다. 그때부터 나는 불 없는 깜깜한 밤을 즐겨버릇하였다. 그 후 동경 가서는 불 없이 노는 모임을 만들어 여러 친구와 다음날 해가 돌아오도록 긴 어둠을 즐겨본 일도 있다. 밤이 오는 것은 날마다 보면서도 날마다 모르는 사이다. 그러기 때문에 낮에서부터 정자하여 기다려 본다. 닫힌 문을 그냥 들어서는 완연한 밤걸음이 있다. 벽에 걸린 사진에서 어머님 얼굴을 데려가 버리고 책상 위에 혼자 끝까지 눈을 크게 뜨던 꽃송이도 감겨버리고 나중에는 나를 심산에 옮겨다 놓는다. 그러면 나는 벌레 우는 소리를 만나고 이제 찾아올 꿈을 기다리고 그리고 이슥하여선 닭 우는 소리를 먼 마을에 듣기도 한다. 조숙. 밭에 갔던 친구가 벌써 익은 게 하나 있네 하고 배 하나를 따다 준다. 이 배가 언제 따는 나무냐 물으니 설이 맞아야 따는 것이라 한다. 그런데 가다가 이렇게 미리 익어 떨어지는 것이 있다 한다. 먹어보니 보기처럼 맛도 좋지 못하다. 몸이 굽고 찝찝한 군물이 돌고 향기가 아무래도 막지 못하다. 나는 이 군물이 도는 조숙한 열매를 맛보며 우연히 천재들이 생각났다. 일찍 깨닫고 일찍 죽는 그들의 어떤 이는 천재들이 일찍 죽는 것을 슬퍼한 것이 아니라 했다. 천재는 더 오래 산다고 더 나을 것이 없게 그 짧은 생애에서라도 자기 천분의 절정을 숙명적으로 빨리 도달하는 것이라 하였다. 그러나 인생은 적어도 70, 80의 것이었니 그것을 20, 30으로 달하고 가리라고는 믿어지지 않는다. 오래 살고 싶다. 좋은 글을 써보려면 공부도 공부려니와 오래 살아야 될 것 같다. 적어도 1000명을 안다는 50에서부터 60, 70, 100에 이르기까지 그 총명, 고담의 녹용 속에서 오래 살아보고 싶다. 그래서 인생의 깊은 가을을 지나 녹익은 능금처럼 인생으로 한번 흠뻑 익어보고 싶은 것이다. 인생은 즐겁다. 인생은 슬프다. 어느 것이나 20, 30의 천재들이 흔히 써놓는 말이다. 그러나 인생의 가을 70, 80의 노경에 들어보지 못하고는 정말 즐거움, 정말 슬픔은 모를 것 같지 않은가. 오래 살아보고 싶은 새삼스런 욕망을 느낀다. 죽음. 그저께 아침 우리 성북동에서는 이 봄에 들어 가장 아름다운 아침이었다. 진달래, 개나리가 집집의 울타리마다 웃음소리치듯 피어 휘어지고 살구, 앵두가 그 뒤를 이어 봉우리들이 트는데 또 참새들은 비 개인 맑은 아침인 것을 저희들만 아노라고 꽃숲에서 지저귀는데 개울 건너 네 집에선지 낭자한 곡성이 일어났다. 오늘 아침 집을 나오는 길에 보니 개울 건너 그 울음소리 나던 집 앞에 연구차가 와 섰다. 개울 이쪽에는 남녀 여러 사람이 길을 막고 서서 죽은 사람 나가는 것을 바라보았다.
나도 한참 구축에 끼어 서 있었다. 그러나 나의 눈은 건너편보다 이쪽 구경꾼들에게 더 끌리었다. 죽음을 바라보며 죽음을 생각하는 그 얼굴들, 모두 검은 구름장 아래 선 것처럼 한 겹의 그늘이 비껴 있었다. 그 중에서도 한 사나이, 그는 일견에 저 지경이 되고 살아날 수 있을까 하리만치 중해 보이는 병객이었다. 그는 힘줄이 고기벨처럼 일어선 손으로 지팡이를 짚고 가만히 서서도 가쁜 숨을 몰아쉬면서 억지로 미치는 듯한 무거운 시선을 연구차에 보내고 있었다. 나는 속으로 옳지, 그네는 남의 일 같지 않겠구나 하고 측은히 그를 바라보았다. 그는 이내 눈치를 채었든지 나를 못마땅하게 한번 힐끗 쳐다보고는 지팡이를 돌려 다른 데로 비실비실 가버리었다. 그가 나에게 힐끗 던지는 눈은 비수처럼 날카로웠다. 너는 지냈니? 너는 안 죽을 테냐? 하고 나에게 생의 한 멸을 꼬드겨 놓는 것 같았다. 얼마 걷지 않아 연구차 편에서 곡성이 들려왔다. 그러나 고개를 넘는 길에는 새들만이 명랑하게 지저귀었다. 사람의 울음소리, 새들의 그것보다 얼마나 불쾌한 소리인가. 죽음을 저다지 치사스럽게 울며 불며 덤비는 곳도 아마 사람밖에 없을 것이다. 죽음의 주인은 좀 더 경건하였으면 싶었다. 산. 소나무 아래서 동자에게 물었더니 스승은 약초캐러 가셨다 하네. 이 산 중에 가득한 것은 구름뿐이니 안개구름 속에 어디를 찾으랴. 서당에서 아무 뜻도 모르고 읽었다. 차차 알아질수록 좋은 시경이었다. 산은 슬프다. 강원도는 워낙 큰 산이 많다. 철원 용담이란 촌에서 안염 모시울이라는 촌까지 70리 길은 내가 10살, 11살 때 여러 차례 걸은 길이다. 산 옆길이라 산 너머 물이요 물 건너 산인데다 제일 큰 물 더운해를 건너서 올라가기 시작하는 세수목. 고개는 올라가기 10리, 내려가기 10리의 큰 영이다. 그 영을 나는 여름철에 혼자도 몇 번 넘어보았다. 하늘을 덮은 옹울한 원생림 속에서 저희끼리만 뜻있는 새소리도, 길손의 마음에는 슬픈 소리요, 바위 틈에 스며 흘러 한 방울 두 방울 지적거리는 샘물 소리도 혼자 쉬이며 듣기에는 눈물이었다. 더구나 산마루에 올라 천혜의 아득한 산갈피 들이며 어웅한 벼락 밑에 시퍼런 강물이 휘돌아가는 것을 볼 때 나는 어리었으나 길손의 슬픔에 사무쳐 보였다. 산은 무섭다. 나는 원산에 있을 때 어느 날 저녁 길에서 사람들이 옹성거리는 소리를 듣고 자다 말고 나가 산불을 구경하였다. 그때 어른들의 말이 100리도 더 되는 강원도 어느 산이라고 하는데 몇십 리 길이의 산마루가 불뱀이 되어 기고 있었다. 우지끈우지끈하고 집재 같은 나무통이 불에 감기어 쓰러지는 소리가 들리는 것처럼 바라보기에 처참스러웠다. 무서운 꿈 같았다. 산, 그는 산에만 있지 않았다. 평지에도 도시에도 얼마든지 있었다. 나를 가끔 외롭게 하고 슬프게 하고 힘들게 하는 모든 것은 일종의 산이었다. 화단. 찰찰하신 노 주인이 조속으로 물을 준다. 걸음을 준다. 소나들을 데리고 일 삼아 공을 들이건만은 이러한 간호만으로는 병들어가는 화단을 어찌하지 못하였다. 그 벌벌하고 탐스렀던 수국과 옥잠하의 넓은 잎사귀가 모두 누릇누릇하게 뜨기 시작하고 불에 댄 것처럼 부풀면서 말라들었다. 빗물이나 수돗물이나 물은 마찬가지일 텐데 물을 주고 날 때마다 화단에서 어정거릴 때마다 노인은 잠옷 섭섭해하였다. 비가 왔다.
소나기라도 한 줄기 쏟아졌으면 하던 비가 사흘이나 순조로이 내리어 화분마다 맑은 물이 가득가득 고이었다. 노인은 비가 갠 화단 앞을 거닐며 몇 번이나 혼자 수군거렸다. 그저 하늘물이라야. 억조 창생이 다 비를 맞아야. 만지기만 하면 가을 가랑잎 소리가 날 것 같던 풀잎사기들이 기적과 같이 소생하였다. 노랗게 뜸이 들었던 수국잎들이 시꺼멓게 약이 오르고 나오기도 전에 움츠러들던 꽃봉오리들이 부르튼 듯 탐스럽게 열렸다. 노인은 기특하게 여기어 잎사귀마다 들여다보며 어루만지었다. 원래 서화를 좋아하는 어른으로 화초를 끔찍히 사랑하는 노인이라 가만히 보면 그의 손이 가지 않는 나무가 없고 그의 공이 들지 않은 가지가 없다. 그 중에도 석류나무 같은 것은 철사를 사다 층층이 테를 두르고 격가지 새가지를 자르기도 하고 휘어붙이기도 하여 4층 나무도 되고 5층으로 된 나무도 있다. 장미는 홍해문같이 틀어올린 것도 있고 복숭아 나무는 무슨 비방으로 기른 것인지 키가 한 자도 못 되는 어린 나무에 열매가 도닥도닥 맺히었다. 노인은 가끔 안손님들까지 사랑방으로 청하여 이것들을 구경시키었다. 구경하는 사람마다 희한해했다. 그러나 다행히 이러한 화단이 우리 방 앞에 있음에도 불구하고 나는 한 번도 노 주인의 제공을 취하하지 못한 것은 매우 서운한 일이라고 생각한다. 그가 있는 재주를 다 내어 기른 그 4층 나무, 5층 나무의 석류보다도 나의 눈엔 오히려 한 평구석 응달 밑에서 주인의 일고 지혜도 없이 되는 대로 성큼성큼 자라나는 봉선화 몇 떨기가 더 몇 배 아름답게 보이기 때문이다. 무럭무럭 넘치는 기운에 마음대로 뻗고 나가려는 가지가 그만 과이에 잘리우고 철사에 묶여 채반처럼 뒤틀려 있는 것은 아무리 보아도 괴로운 꼴이다. 불구요, 기형이요, 제변이라 안 할 수 없다. 노인은 푸른 채반에 붉은 꽃송이를 늘어놓은 것 같다고 하나 우리의 무딘 눈으로는 도저히 그런 날카로운 감상을 즐길 수 없을 뿐 아니라 도리어 불육해를 느낄 뿐이었다. 자연은 신이다. 이름 없는 풀 한 폭이 작은 잡초에 이르기까지 신의 창조가 아닌 것이 없다. 신의 작품으로서 우리 인간이 손을 대지 않으면 안 될 만한 그러한 졸자, 그러한 미완품이 있을까? 이것은 생각만으로도 어리석은 일일 것이다. 우리는 자연을 파괴하고 불구되게 할 수는 있다. 그러나 그것을 창조하거나 개작할 재주는 없을 것이다. 파초. 작년 봄에 이웃에서 파초 한 그루를 사왔다. 얻어온 것도 두어 뿌리 있었지만 모두 어미뿌리에서 새로 찢어낸 것들로 앉아서나 들여다볼 만한 키들이요. 요게 언제 자라서 키 큰 내가 들어설 만치 그늘이 지나? 생각할 때는 적이 한심하였다. 그래 지나다닐 때마다 눈을 빼앗기던 이웃이 큰 파초를 그의 사고야 만 것이었다. 워낙 크기도 했지만 파초는 소선지가 제일 좋은 거름이란 말을 듣고 선지는 물론이요 생선 씻은 물, 깨묵물 같은 것을 틈틈이 주었더니 작년, 당년으로 성북동에선 제일 큰 파초가 되었고 올봄에는 새끼를 5이나 뜯어내었다. 그런 것이 올여름에도 그냥 그 기운으로 장차게 자라 지금은 아마 제일 높은 가지는 12자도 훨씬 더 넘을 만치 지붕과 함께 솟아서 퍼렁 공중에 들이왔다. 지나는 사람마다 이렇게 큰 파초는 처음 봤군 하고 우려로 보는 것이다. 난 그 밑에 의자를 놓고 가끔 남국의 정조를 명상한다. 파초는 언제 보아도 좋은 화초다. 폭염 아래서도 그의 푸르고 싱그러운 그늘은 눈을 씻어줌이 물보다 더 서늘한 것이며 비오는 날 다른 화초들은 입을 다문 듯 우울할 때 파초만은 은은히 빗방울을 퉁기어
주렴 안에 누웠으되 듣는 이의 마음까지 비를 뿌리고도 남는다. 가슴에 비가 뿌리되 옷은 젖지 않는 그 서늘함. 파초를 가꾸느니 비를 기다림이 여기 있을 것이다. 오늘 앞집 사람이 일찍 찾아와 보자 하였다. 나가니 저 큰 파초 좀 파십시오. 팔다니요. 저거 이제 팔아버리셔야 합니다. 저렇게 꽃이 나온 건 다 큰 표시예요. 내년은 영락없이 죽습니다. 그건 제가 많이 당해본 거립쇼 한다. 죽을 때 죽더라도 보는 날까진 봐야지 않소? 그까짓 인제 두어 달 더 보자고 그냥 두세요. 지금 팔면 오랜 파초가 새가나 저렇게 큰 건 5원도 더 받습니다. 누가 마침 큰 걸 하나 구한다니 그까짓 슬쩍 팔아버리시죠. 생각하면 고마운 말이다. 이왕 죽을 것을 가지고 돈이라도 한 5원 만들어 쓰라는 말이다. 그러나 나는 마음이 얼른 쏠리지 않는다. 그까짓 거 팔아 뭘 하오? 5원 좀 받으셔서 미닫이에 비 뿌리지 않게 챙이나에 다시죠. 그는 내가 서재를 짓고 챙을 해 달지 않는다고 자기 일처럼 성화하던 사람이다. 나는 챙을 하면 파초에 비 맞는 소리가 안 들린다고 몇 번 설명하였으나 그는 종시 개쩍은 소리로밖에 안 들리는 모양이었다. 그는 오늘 오후에도 다시 한번 와서 지금 좋은 작자가 있는데쇼 하고 입맛을 다시었다. 정말 파초가 꽃이 피면 열대지방과 달라 한번 말랐다가는 다시 소생하지 못할는지도 모른다. 그러나 내 마당에서 아니 내 방 미닫이 앞에서 나와 두 여름을 낳고 이제 그 발육이 절정에 올라 꽃이 핀 것이다. 얼마나 영광스러운 일인가. 그가 한번 꽃을 피웠으니 죽은들 어떠하리. 하물며 한마당 수북하게 새순이 솟아오르메라야. 소를 길러 일을 시키고 늙으면 팔고 사간 사람이 잡으면 그 고기를 사다 먹고 하는 우리의 습관이라. 이제 죽을 운명에 있는 파촌이 5원이라도 받고 팔아준다는 사람이 그 혼자 드러나게 모진 사람은 아니다. 그러나 무심코 바람에 너울거리는 파초를 보고 그 눈으로 그 사람의 눈을 볼 때 나는 내 눈이 뜨거웠다. 어서 가시오. 그리고 올 가을엔 우미나 작년보다 더 깊숙하게 파주시오. 참 딱하십니다. 그는 입맛을 다시며 돌아갔다. 발. 아파 누웠으니 성한 사람들의 오가는 발들이 이상스레 보인다. 그 눈도 코도 없는 5대가리가 한 몸에 붙은 것이 성큼성큼 다니는 것은 어찌 보면 처음 만나는 무슨 괴물 같기도 하다. 그리고 저렇게 보기 싫게 생긴 것이 사람의 발인가 또 생각된다. 발은 정말 사람의 어느 부분보다도 보기 싫게 생겼다. 아무리 미인이라도 그의 발은 그의 얼굴만 못할 것이오. 또 손이나 가슴이나 허리나 다리만도 못할 것이다. 사람의 발만은 확실히 잘생기지 못했다. 발에 있어선 짐승의 것만 못한 것 같다. 개를 보아도 발은 그의 얼굴보다 훨씬 잘생겼다. 불국사에 있는 석사자를 보아도 발은 그의 어느 부분보다 더 보기 좋았다. 생각하면 사람의 발은 못생긴 것뿐만 아니라 가장 천시를 받는 것도 그것이다. 나도 그렇지만 아내를 보아도 제일 아끼지 않고 다스리지 않는 것이 발이다. 그래서 몸 가운데 제일 나이 많이 먹어 보이는 부분이 먼저 발이 된다. 힘줄이 두드러진다. 주름살이 굵은 것. 다른 손보다도 훨씬 먼저 늙는다. 그러나 다시 생각하면 발은 얼마나 고마운 것이랴. 눈이나 입처럼 그다지 아쉬운 것은 아닐는지 모르나 언제든지 제일 낮은 곳에서 제일 힘들여 모든 것을 받들고 서서 또 다닌다. 차라리 눈보다 입보다 더 몇 배 고마운 것이 발이다. 어떤 때는 돌뿌리를 차고 어떤 때는 가시나 구루에 찔리고 찬물에 풀숲에 늘 먼저 들어서며 뱀에게도 먼저 물리는 것이 저 발이 아닌가.